ยบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามดึก ธรรมะก่อนนอนนะ จากสถางคลื่นสีขาว สถานีวิทยุในเครือข่ายสายบุญคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ผ่านไปยังสถานีวิทยุในเครือข่ายสายบุญคลื่นสีขาว 28 29 สถานีในช่วงเวลานี้ ต้องขอขอบคุณอนุโมทนาบุญกับเจ้าของสถานี ผู้จัดการ ผู้บริหารสถานีทุกๆ สถานี โดยเฉพาะในเครือข่ายสายบุญของคุณโยมดารุณี ซึ่งเป๋นนักธุรกิจตี้มีจิตในก๋าน จิตเป๋นบุญเป๋นกุศลนะ ในก๋านเผยแผ่ธรรมคำสอนของพระพุทธเจ้า เพื่อจะหื้อครูบาอาจ๋ารย์ได้นำธรรมะมาแบ่งปั๋น มาจัดรายก๋าน ส่งไปเถิงบ้านเถิงจองของศรัทธาสาธุชน หื้อได้อย่างทั่วเถิง เกือบครอบคลุมภูมิภาค หรือว่าพื้นที่ภาคเหนือแปดจังหวัดภาคเหนือ บางจังหวัดนี่ครอบคลุมเกือบจะทุกอำเภอทุกตำบล ก็โดยอาศัยเครือข่ายสายบุญนี้ และตี้สำคัญสถานีวิทยุสาธารณะนะ ต่างๆ ซึ่งบริหารโดยผู้ตี้มีจิตอาสา มีความเสียสละ ทั้งทุนทรัพย์ ทั้งความฮู้ความสามารถทุกอย่างทุกประก๋านบริหารร่วมกั๋น จ้วยกั๋นดูแลมา บ่ว่าจะเป๋นวิทยุของคณะสงฆ์อำเภอฝางโดยเมตต๋า หลวงป้อใหญ่พระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดฝายหิน และอีกหลายสถานี ซึ่งเป๋นสถานีสาธารณะศรัทธา ก็ต้องอาศัยก๋านสนับสนุน แรงสนับสนุนจากแหล่งทุนต่างๆ ตี้บ่หวังผลในก๋านโฆษณาประชาสัมพันธ์ต่างๆ เพราะวิทยุสาธารณะนั้นบ่สามารถจะโฆษณา สปอนเซอร์ได้เนาะ อี่ป้ออี่แม่ตังหลายก็อาศัยก๋ำลังจากศรัทธาตี้เปิ้นเข้าใจ๋สนับสนุน ร่วมบุญสนับสนุนสถานีต่างๆ ก็ทำหื้อเฮาตังหลายได้มีโอกาสฟังน้ำฟังธรรมกั๋นผ่านตางสถานี อยู่ในขณะนี้ยินดีต้อนรับกับอี่แม่อี่ป้อตังหลาย ศรัทธาญาติโยมทุกคนทุกท่าน ตี้ฟังรายก๋านอยู่ อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋านในช่วงเวลานี้ จริงๆ แล้วก็คือรับผิดชอบมาตั้งแต่ 20 นาฬิกา 20 นาฬิกาจ๋นเถิง 22 นาฬิกา วันนี้ก็ได้นิมนต์ต้านอาจ๋ารย์เสน่ห์กาหลงมาเข้ารายก๋านตวย แบ่งเวลาหื้อเปิ้น 1 ชั่วโมง โอ้ ได้เนื้อหาสาระต่างๆ มากมาย ศรัทธาญาติโยม เติมเต็มหื้อกับศรัทธาคนเฒ่าคนแก่ตี้หุมชอบในก๋านฟังข่าว ฟังข่าว จ๊อยข่าวธรรมนะ ซึ่งต้านอาจ๋ารย์วันนี้ก็บ่ทำหื้อผิดหวังเนาะ นำเรื่องตี้มีคติธรรมสอนใจ๋มาฝากศรัทธาญาติโยม แล้วก็ฮับโทรศัพท์สนทนากับศรัทธาญาติโยม หื้อก๋ำลังใจ๋อี่ป้ออี่แม่จบลงไป อาตมาขอขอบคุณต้านอาจ๋ารย์เสน่ห์กาหลงเป๋นอย่างสูง ตี้ได้สละเวลา ได้หันความสำคัญของก๋านเผยแผ่น้ำธรรมคำสอนของพระพุทธเจ้า ในรูปแบบตี้ทำหื้อศรัทธาญาติโยมฟังง่าย ติดต๋ามได้ง่าย แล้วก็มีความเพลิดเพลิน เจริญใจ๋ บันเทิงใจ๋ไปตวยเนาะ ได้ติดต๋ามฮับฟังไป อาตมาได้นิมนต์ไว้สี่รูปห้ารูปเหมือนกั๋นเนาะ ต้นเดือน ต้านพระครูสุจินต์นันทกิจนะ ต้านพระครูสุจินต์นันทกิจ วัดโป่งคำ อำเภอสันติสุข จังหวัดน่าน หลวงป้อเจ้าคณะอำเภอสันติสุขได้เมตต๋าเข้ารายก๋าน โอ้ มีสาระธรรมเยอะแยะมากมาย ตลอดเถิงเอาเรื่องราวของสมุนไพรใก้ตั๋วมาบอกสูตรบอกยาหื้อกับศรัทธาญาติโยมฮักษาตั๋วเอง ดูแลตั๋วเองได้แบบง่ายๆ เนาะ ทราบข่าวว่าหลวงป้อเปิ้นจะมาอี้นะ มาตี้วัดบรรพตสถิตในวันตี้ 28 นี้ตวยเนาะ ศรัทธา บ่แน่ใจ๋ บ่ได้คอนเฟิร์มตี้หลวงป้อเนาะ เก็บไว้เป๋นเซอร์ไพรส์สำหรับตั๋วเองว่าเปิ้นจะมาแต๊กับบ่มาแต๊นะ เอา อันนี้จะได้ฟั่งมานี่ หึ ก่ำลังจะอู้อยู่แม่อุ๊ยมอน หึ ฟั่งมาอย่างเตี้ย เออ ฟั่งมาอย่างเจ้าตะ จะหลับแล้วกะ แม่บ่ได้โทรหาเมิน แม่บ่สบายอะ โอ้ กำเดี๋ยวดีแล้วกะ เออ เดี๋ยวดีอะ ดีมาแล้วก็ ดี ดี มีเวลาออกวัสสาลาพระเจ้าแล้วจะขึ้นไปหาเน้อ อีแม่ก็ใค่ถามปัญหา ว่า หาติดตะอัน ชะนีกับลุงว่าตะกี้น่ะ ธรรมน่ะ ผัวกับเมียเนี่ย เมียไป แต่ก็ไปทำบุญแล้ว ผัวว่าเปิ้นบ่ไปอะ บางครั้งก็ไป บางครั้งก็ไป แล้วมันจะได้ตวยกั๋นก่อ ไปได้หยัง ของใผของมัน อ๋อ สาธุเน่อ เดี๋ยวจะอู้ในรายก๋านก่อน อี่ย่าฟังไปก่อนเน่อ จ้า เจ้า สาธุจ้า อ้าว อี่ย่า แม่ย่า แม่อุ๊ยจันตา สุทธนู 90 ป๋ายแล้วเนาะ ศรัทธาอย่าไปถือไปตือคนเฒ่านะ 94 95 แล้วเนี่ย อี่ป้ออี่แม่ตังหลาย เปิ้นห่างหายไปเมินแล้ว ศรัทธาคนอื่นจะไปฟั่งโทรเต๊อะนะ โอ้ ก่ำลังไตเติ้ลหนังอยู่นี่ เนาะ อี่แม่โทรมา หลวงป้อต้านอาจ๋ารย์พระครูสุจินนันทกิจ ต้นเดือนผ่านไป ศรัทธาติดต๋าม ต่อมาก็ต้านอาจ๋ารย์พระครูชลทานพิทักษ์ และตี้ผ่านมาอาทิตย์ วันอังคาร อังคารตี้ 15 ตี้ผ่านมา วันตี้ 16 ตี้ผ่านมา ต้านอาจ๋ารย์พระครูสังวรศิลาภิรักษ์ก็อู้เตศน์ธรรมพื้นเมือง มรดกธรรมกำเมือง เต๋มอกเต๋มใจ๋ ศรัทธาญาติโยมฟังเข้าใจ๋ทุกดอกทุกกำว่าอั้น แล้ววันนี้วันตี้ 23 เนาะ ต้านอาจ๋ารย์เสน่ห์กาลง ประกอบเป๋นภูมิปัญญา เป๋นนักปราชญ์เมธีคนนึ่งเนาะ ได้นำค่าวธรรมกำเมืองมาสนทนาอู้จ๋ากับศรัทธาญาติโยมตังหลายจบลงไปเนาะ แล้วก็อาจวันอังคารต่อไป อังคารตี้ 30 นี้นะ ก็ต้านอาจ๋ารย์พระครู ต้านอาจ๋ารย์พระครูวัดใหม่ วัดใหม่พัฒนา ตำบลยางครามเนาะ ศรัทธาญาติโยม ต้านอาจ๋ารย์อังคารนะ ต้านพระครูอะหยังรังสี รังสีนี่ พัฒนารังสีหรืออะหยังเนาะ ต้านอาจ๋ารย์พระครูจะได้มาเตศน์ธรรมเมือง อันนี้ก็ โอ้ เสียงเปิ้นดีเนาะ คราวก่อนนี่เจาะจงว่าต้านอาจ๋ารย์เอาอันต๋ำนานหอยไห้เนาะ อีหลอ เปิ้นก็พยายามเตศน์หื้อจบในชั่วโมง ความจริงถ้ามีเวลาหื้อเปิ้นเยอะ ได้ใส่กาบใส่อือเหียสักหน่อย โต๊ะ ม่วนนักหนาแหละเนาะ แต่บ่เป๋นหยัง ศรัทธา วันตี้ 30 ก็คงจะได้ปบปะ แล้วก็นำสิ่งดีๆ มาฝากมาแบ่งมาปั๋นเนาะ สำหรับอาตมานั้น เฮาก็ปะกั๋นอยู่เป๋นประจ๋ำนะ อู้จ๋ากั๋นมาเป๋นสารธรรมพ่อง สิ่งตี้กึ๊ดได้ สิ่งตี้หันเป๋นความสำคัญ เรื่องตานศีลภาวนา อันใดมีประโยชน์ ณ ปัจจุบันสมัย ก็จะนำมาอู้จ๋า มาเล่า มาบอก มากล่าวศรัทธาญาติโยม ตังตี้ศรัทธาญาติโยมได้ติดต๋ามได้ฮู้จักนะ อาตมาภาพ ตั้งแต่มาอยู่ในคลื่นสีขาว เฮาก็ร่วมกิจกรรมตวยกั๋นมาโดยตลอด อาตมาจะเป๋นตั๋วแทนครูบาอาจ๋ารย์ไปร่วมก๋านร่วมงานหลวงป้อใหญ่หลายตี้หลายแห่งเนาะ ก็เป๋นตี้คุ้นเคยกั๋นพอสมควรนะ สำหรับปี้น้องตางเมืองฝางช่วงเข้าพรรษานี่บ่ได้ปะกั๋นเนาะ บ่ได้ปะกั๋นเลยนะ งานตางเมืองฝางก็บ่ใค่ได้ไปหาหลวงป้อ มันก็ตรงกั๋นหลายก๋านหลายงาน แต่ก็ไปปะกั๋นพุทธมณฑลพ่องอะหยังพ่องเนาะ ปี้น้องตางเมืองฝาง ปี้น้องตางเจียงฮายนี่ก็ปะกั๋นบ่อยอยู่ ปี้น้องเมืองฝางนี่ก็อินดู เวลาจะไปไหนเตื้อนี่ศรัทธา ลำบากกว่าเปิ้นหมดอะ ต้องตื่นแต่เจ๊าตี๋ 4 ตี๋ 4 ตี๋ 5 บางเตื้อตี๋ 1 ตี๋ 2 ออกเดินตางก็มี กว่าจะเดินทางไปเถิงสถานตี้จัดงานแต่ละตี้ละแห่ง ก็ฮู้สึกว่า โอ้ ลำบากเนาะ ต้องมีความตั้งมั่น ต้องมีความมุ่งมั่นจริงๆ เถิงจะไปหากั๋นได้ ทุกครั้งตี้อาตมาภาพมีงานตี้วัดบรรพตสถิต อี่แม่อี่ป้อตังหลาย อยู่ไก๋อยู่ใก้ บ่คำนึงเถิงกั๋นนะ มาหากั๋นอยู่โดยตลอด ต้องขอขอบคุณเป๋นอย่างสูง วันตี้ 28 นี้เนาะ จะมีก๋านตั้งธรรมหลวงตี้วัดบรรพตสถิตยกตี้สุดท้าย ยกตี้ 3 เป๋นยกสุดท้ายนะศรัทธา มีอยู่ห้ากัณฑ์ตวยกั๋น ห้ากัณฑ์ตวยกั๋น ก็จะเป๋นศรัทธาบางส่วนเนาะ ก็ โอ้ นัดหมายกั๋นไว้จัดดี โอ้ ไก่เข้า ไก่เข้า มันตรงกับเข้าสลากบ้านข้าเจ้าไปเหีย บ่ได้มาสักกำก็มีเนาะ แล้วก็บางท่านบางครั้งบางทีเตรียมรถไว้แล้ว จะมาศรัทธา มีงานขั้นตังหน้า ขาวดำพ่อง งานอะหยังพ่อง ลูกหลานแต่งก๋านแต่งงานก็มีน่ะ บางพ่องก็ขึ้นบ้านใหม่ก็มี อันนี้ก็ว่ากั๋นไปเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย งานตี้อาตมาจัดในวัดบรรพตในครั้งนี้เนาะ เป๋นงานตี้ส่งเสริมในเรื่องของก๋านฟังน้ำฟังธรรม เทศน์มหาชาติ ตั้งธรรมหลวงตี้วัดของเฮานี่ ยังบ่เกยได้ตั้งธรรมหลวงสักเตื้อ มีแต่ไปจ้วยเปิ้นตี้อื่น แล้วก็ในก๋านตั้งธรรมหลวงในครั้งนี้ก็มีวัตถุประสงค์เพื่อจะส่งเสริมนะ ก๋านฟังน้ำฟังธรรมหื้อนักขึ้น เป๋นก๋านเผยแผ่พระพุทธศาสนาแบบฮีตจารีตโบราณ แล้วก็มีวัตถุประสงค์จะระดมทุนจ้วยเหลือกองทุนเผยแผ่พระพุทธศาสนาของวัดบรรพตสถิต ซึ่งกองทุนนี้จะนำไปจ้วยเหลือช่างเทคนิคตางวิทยุนะ ตางวิทยาลัยสงฆ์ ตี้มีสถานีวิทยุ บางครั้งบางทีก็ขาดสิ่งโน้นขาดสิ่งนี้ เฮาบ่ได้มีทุนสำรองหื้อ ส่วนอื่นๆ ก้าน้ำก้าไฟก็พอจะจัดกิจกรรมอย่างอื่นเป๋นก้าน้ำก้าไฟได้ แต่ว่าทุนสำหรับบางครั้งบางที ทีมงานเผยแผ่ ซึ่งก็มีช่างเทคนิคของสถานีวิทยุ มีก๋านไปถ่ายทอดเสียง ถ่ายทอดสดต๋ามสถานงานบุญต่างๆ งานประชุมสัมมนา งานวิชาก๋านต่างๆ งานวัดงานวาในพื้นที่นะ ในพื้นที่จังหวัดลำปาง ในพื้นที่ต่างจังหวัดตี้เป๋นเครือข่ายสายบุญตวยกั๋น เปิ้นมีก๋านมีงานจะได้หื้อทีมงานของเฮาไปจ้วยเปิ้น อุปกรณ์ของช่างต่างๆ ก็จ๋ำเป๋นต้องจัดหามาหื้อนะ เพื่อจะหื้อทีมมีความพร้อมในก๋านถ่ายทอดสด เหมือนกับของตี้วัดฝายหิน เปิ้นก็มีทีมของเปิ้น บ่าก่อนก็รบกวนตางวัดฝายหิน เปิ้นมีก๋านมีงานตี้ลำปาง เปิ้นก็มาตั้งศูนย์ในก๋านถ่ายทอดส่งไปยังสถานีแม่ข่าย ปัจจุบันตี้วิทยุวิทยาลัยสงฆ์เฮาก็มีทีมงานตี้ทำหน้าตี้ตรงนี้ ก็เลยว่า โอ้ ไหนๆ ก็ไหนๆ ในเมื่อเฮาเป๋นสถานีวิทยุ จะถ่ายทอดอยู่ในพื้นที่อย่างเดียว มันบ่เพียงพอ บางครั้งบางทีมีก๋านมีงาน มีกิ๋นมีตานของเครือข่ายคลื่นสีขาวตี้ไหน เปิ้นศรัทธาญาติโยมตังบ้านตังจองเปิ้นใค่ฟัง เฮาก็ไปถ่ายทอดหื้อเปิ้นได้ทันท่วงที ก็ได้ปรึกษาหารือกับต้านอาจ๋ารย์ใหญ่พระมหานพดลสุวรรณเมธี อาจ๋ารย์ต้านเจ้าก็หันชอบหันควร ได้จัดกิจกรรมนี้ขึ้นมา อี่ป้ออี่แม่ตังหลาย สองยกตี้ผ่านไปก็มีสตางค์เข้ากองทุนพอสมควรแล้วเนาะ ก็ได้สี่ซาห้าหมื่นอยู่เหมือนกั๋น เป๋นสตางค์ตี้ศรัทธาอี่ป้ออี่แม่ ได้มาเป๋นเจ้าภาพสำรับสำรองต่างๆ ตี้เฮาจัดสำรับแล้วก็ถวายไปพอสมควร พระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ตี้เป๋นองค์แสดงธรรม โอ้ ได้ข่าวว่าเปิ้นตั้งกองทุน บ่เอาไปสักบาทก็มี ไปบ่ปอควักมาฮอมแหมก็มีศรัทธา ก็เลยได้เป๋นปัจจัยเข้ามาในกองทุนของเฮาเนาะ ก็วัตถุประสงค์ก็เพื่องานเผยแผ่พระพุทธศาสนานั่นเอง วันตี้ 28 นี้เรียนเชิญเจริญพรกราบไหว้สาครูบาอาจ๋ารย์ บ่ติดก๋านบ่ติดงาน หรือว่าบ่ติดภาระธุรกิจนิมนต์ต่างๆ เกล้ากระผมและต้านอาจ๋ารย์พระมหานพดลสุวรรณเมธี น้อมกราบไหว้สานิมนต์ด้วยความเคารพเน้อครับ มาฉันเพลตวยกั๋น มาเป๋นเนื้อนาบุญหื้อศรัทธาญาติโยมตวยกั๋นเน้อ ครูบาอาจ๋ารย์ทุกรูปทุกองค์ บ่ได้ส่งหนังสือฎีกานิมนต์มาเป๋นทางก๋าน แต่ก็ขออาศัยสายสัมพันธ์ตี้มีต่อกั๋น ตี้ทำงานร่วมกั๋นมาโดยตลอด มองต๋าฮู้ใจ๋เนาะ แจ้งเข้าไป ถ้าครูบาอาจ๋ารย์บ่ติดหยัง เกล้ากระผมกึ๊ดว่าต้องมาแน่นอน แต่ถ้าติดภาระธุระอะหยังเนาะ ก็ถือว่าโอกาสหน้ายังมีอยู่เนาะ บ่ใจ้ว่าโอกาสครั้งเดียวตี้เฮาจะทำก๋านทำงานตวยกั๋น โอกาสไปหน้ายังมีแหมหลายก๋านหลายงาน แต่ตี้มาได้ก็ต้องขออนุโมทนาขอบคุณเป๋นอย่างสูงเนาะ วันก่อนได้อู้ได้จ๋าไปในรายก๋าน บ่ฮู้เป๋นช่วงไหนนะ ได้อู้เล่นอู้หัวกับศรัทธาญาติโยมไปพ่องว่ามานะ ยกสุดท้ายแล้ว ถ้าบ่มาพลาดโอกาสนี้ก็จบเลยนะ บ่ได้ฟังแล้วเนี่ย ตี้วัดบรรพตสถิตนี่ กั๋นดังๆ กั๋นหมัดซีเน่อศรัทธาเนี่ย มีพระครูบาอาจ๋ารย์ขึ้นสีขาว ต้านอาจ๋ารย์พระครูปริยัติธรรมาวุธ หรือว่าต้านอาจ๋ารย์พระมหาสมชาติวัดหนองยาว เปิ้นจะมาเตสน์นี่นะ มากั๋นเน่อ มากั๋น ถ้าใผบ่มาจะจ๋ำไว้นะ วันหน้าจ๋ำไปงานเปิ้นนะ เอ้อเนาะ อู้อย่างอี้ไปนะ ความจริงนี้น้ำเนียงเสียงอู้ก็คืออู้หยอกอู้เล่น แต่ว่าบางคนบางท่านฟังแล้วก็ ร่างต้านอาจ๋ารย์จะมาน้อยอกหมองใจ๋กาเฮาบ่ไปนี่ วันหน้าเปิ้นจะมาหาเฮาก้า อย่างอี้เนาะ โอ้ ศรัทธาอี่ป้ออี่แม่ตังหลาย ตลอดเถิงครูบาอาจ๋ารย์เน่อ ครูบาอาจ๋ารย์เก่ากับผมเป๋นคนอย่างใด ครูบาอาจ๋ารย์ก็คงปอจะทราบเนาะ อัธยาศัยบ่ได้เป๋นคนตี้ถือใต้ถือเหนือถือคนนั้นคนนี้ เป๋นคนตี้บ่ค่อยได้มีระเบียบสักเต้าใดในเรื่องของบางครั้งบางทีงานครูบาอาจ๋ารย์เปิ้นมี เปิ้นบ่ได้นิมนต์หรอก แต่อาตมาหันว่า โอ้ อยากจะไปจ้วยงานก็ไปจ้วยงานเปิ้นน่ะ ศรัทธา เป๋นคนตี้ถ้าแบบตางโลกเปิ้นว่าก็จิตอาสาเอี้ยเนาะ ชอบหุมไปแอ่ว หุมไปจ้วยก๋านจ้วยงาน ฉะนั้นนะ บ่ได้กำตี้อู้ไปนี่บ่ได้หมายความว่า โอ้ จะถือเขาถือเฮา หรือว่าเปิ้นบ่มาเฮาบ่ไป บ่ได้มีความกึ๊ดอย่างอั้นเน่อ ศรัทธาญาติโยมก็เช่นเดียวกั๋น ก๋านงานตี้ไหนของศรัทธาญาติโยม ถ้ามีถ้าแจ้งมา บ่ต้องกั๋วนะ อาตมานี้กึ๊ดว่าศรัทธาญาติโยมก็ดี ครูบาอาจ๋ารย์ก็ดี ตี้อุปถัมภ์ค้ำชูดูแลอาตมาในโครงก๋านต่างๆ บ่ว่าจะเป๋นโครงก๋านเพื่อก๋านศึกษาโรงเรียนขนาดเล็ก และกิจกรรมต่างๆ ตางศาสนา ตี้อาตมาภาพเป๋นสะพานบุญ ก็ได้ก๋ำลังใจ๋จากศรัทธาอี่ป้ออี่แม่ตังหลายทั้งนั้นตี้สนับสนุนจ้วยเหลือมาเนาะ ก็ต้อง ถ้าอู้ไปแล้วมันขัดหู มันบ่เปิงใจ๋อย่างใด เกล้ากับผมอาตมาภาพต้องขออภัยตวยเน่อ แต่ก็ขอบอกความจริงว่าอู้เล่นแต๊ๆ เนี่ยนะ บ่ได้มีจิตเจตนาว่า ถ้าเปิ้นบ่มาวันหน้าเฮาก็บ่ไปอะ บ่ได้มีจิตเจตนาเป๋นแบบนั้นเน่อ แล้วก็จะบ่มีโดยเด็ดขาดสำหรับอาตมา ในนามของลูกศิษย์ลูกหาของครูบาอาจ๋ารย์ ในนามของตี้เป๋นตี้ฮู้จักของศรัทธาญาติโยม ก็จะยืนจ้วยเหลืองานครูบาอาจ๋ารย์อยู่ในพื้นที่ตี้ตั๋วเองถนัด จ้วยเหลือจ้วยก๋านจ้วยงานไปอย่างนี้นะ เรื่อยๆ เนาะ ใผมาได้ก็ต้องขอขอบคุณ ตี้มาบ่ได้โดยเหตุผลหลายๆ ประก๋านก็บ่ใจ้เป๋นหยัง อี่ป้ออี่แม่ตังหลาย ฟังอยู่ตางบ้านก็ได้ เพราะเฮามีก๋านถ่ายทอดหลายสถานี และอาตมาก็นำมา เรียกว่าย้อนหลังหื้อกับศรัทธาญาติโยมบ่อยอยู่ อย่างห้ากั๋นตี้จะมีก๋านเตสน์ในวันตี้ 28 นี้เนาะ ในเวลาของอาตมาตี้ได้เวลาจัดรายก๋านนี้ก็จะนำเตสน์เหล่านั้นมาออกหื้อศรัทธาได้ฟังแหมเน่อ ในกรณีตี้อัน บางสถาน บางจังหวัดเนาะ เปิ้นบ่ได้ถ่ายทอดไปเถิงในช่วงเวลาตี้เปิ้นจัดงานตี้วัดบรรพต คือตั้งแต่ 9 โมงเถิงประมาณบ่าย 3 4 โมงเนี้ยเนาะ เฮาก็บ่ได้ถ่ายทอด ก็จะบันทึกเสียงไว้ เอามาออกอากาศออกในรายก๋านเป๋นต๋อนเจ๊า ทุกเจ๊าวันจันทร์ตี้อาตมาจัดรายก๋าน ก็จะนำมาแบ่งปั๋นมาฝากศรัทธาญาติโยม แล้วก็จัดในวันอังคารอย่างนี้ ต๋อนดึกๆ อย่างนี้ ก็อาจจะเอามาทีละผูกสองผูก หื้อศรัทธาญาติโยมได้ฟังต่อไปเนาะ วันนี้ก็ขอใจ๊พื้นตี้ตรงนี้ประชาสัมพันธ์งานบุญในวันตี้ 28 เพียงเต้านี้เนาะ ศรัทธา สำหรับคนตี้ฮ่ายฮอมมา ปี้น้องตางแม่เพชรชลา แม่เพชรชลา พรหมใจ๋มา ใจ๋พรหมมา พรหมใจ๋มากะ แม่เพชรชลา จากตางปุ้นเนาะ ศรัทธา เวียง อันอำเภอพานเนาะ มีหลายท่านด้วยกั๋น เปิ้นได้ร่วมบุญมา เป๋นเจ้าภาพในก๋านตั้งธรรมหลวง อันนี้ก็สมศรี ติดต๋ามอยู่ทุกวัน อันนี้ติดต๋ามอยู่ทุกวัน แม่ดวดกราบไหว้สา สาธุนะ แม่เพชรลา พรหมใจเนอะ จากเมืองพาน มีแม่สุภัตตา มาลัยวงศ์ ฮ่วมบุญตั้งธรรมหลวงครั้งนี้มา 100 บาท แม่เพชรลา พรหมใจ 200 แม่จันตา เชื้อเมืองพาน 300 นะ ก็ขออนุโมทนาบุญกับอี่แม่เนาะ เปิ้นแจ้งมาก็ขอแจ้งหื้อเปิ้นทราบนะ ขอขอบคุณเป๋นอย่างสูง แม่ชื่น กันทะตัน ลำปาง ก็โอนปัจจัยมา วันนี้หลวงป้อใหญ่ท่านพระอธิการณรงค์ ประภากาโล เมตตานำน้ำดื่มมาออกโรงทานแหม 100 แพ็คนะ ก็ต้องกราบในเมตตาหลวงป้อเป๋นอย่างสูง เอ้า ศรัทธาญาติโยม ต่อจากนี้ก็จะได้นำสารธรรมมาสนทนาอู้จ๋า มาฝากมาแบ่งมาปั๋นกับศรัทธาอี่ป้ออี่แม่ สักเล็กน้อยเนาะ ถ้านักก็คือ 1 ชั่วโมงเต๋ม อันนี้เล็กน้อยแล้ว เหลือเวลาประมาณสัก 20-30 นาที ตี้จะได้สนทนาเรื่องราวอันเป๋นสารธรรมกับศรัทธาญาติโยมตังหลาย ต๋อนหัวค่ำเนาะ พอดีก็ได้ออกอากาศออกรายก๋านตางสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ได้นำเรื่องว่าคำสอนของท่านอาจ๋ารย์พุทธทาส 10 ประก๋าน มาอู้ในรายก๋าน ปรากฏว่าศรัทธาญาติโยม ระหว่างช่วงตี้อาตมาไปเตสน์กลับมา เปิ้นโทรเข้ามาหา โอ้ ท่านอาจ๋ารย์ วันนี้จับใจ๋ตะ เปิงใจ๋เนาะ คำสอน 10 ประก๋านของท่านอาจ๋ารย์พุทธทาสตี้ว่ามา ซึ่ง 10 ประก๋านนั้นมีอะหยังพ่อง ศรัทธาญาติโยม ตี้ท่านอาจ๋ารย์เปิ้นฝากเป๋นคำสอนไว้ว่า ข้อตี้หนึ่ง ศัตรูตี้น่าสะพรึงกั๋วในชีวิตของเฮาคือ นะ ศรัทธา ลองมากึ๊ดผ่อเนาะ ทุกคนมี เรียกว่า เปิ้นว่าฝ่ายตรงข้ามคนตี้บ่หันดีหันงามกับเฮา หรือว่าบางครั้งมีความขัดแย้งกั๋น มีความขัดแย้งกั๋น มีเรื่องของอะหยังต่างๆ เรื่องผลประโยชน์ก้า เรื่องอะหยังนี่ บาดหมางกั๋นเนาะ คนในหมู่บ้านเดียวกั๋นนะ บ้านใก้เรือนเคียงติดกั๋นเนี่ย หมาไปกิ๋นไก่บ้านปุ้น แมวนะ หมาไปคบแมว แมวไปคบไก่ อย่างต่างๆ นี่ เป๋นปัญหาบาดหมางผิดกั๋น บางคนเถิงกับเป๋นศัตรูกั๋น โกรธเคียดกั๋นก็มี บางคนศรัทธาญาติโยม เป๋นปี้น้องกั๋น แต่ว่าทะเลาะเบาะแว้งกั๋น สุดท้ายก๋ายเป๋นศัตรูนี่ บางคนก็ว่า โอ้ย เปื้อนบ้านถ้าเป๋นศัตรูนี้น่ากั๋ว ท่านอาจ๋ารย์ไปไหนก็เป๋นห่วง กั๋วความบ่ปลอดภัยนะ มันฮู้ตางเข้าตางออก ฮู้เวลาเฮาบ่อยู่บ้านเนี่ย ถ้ามีศัตรูอยู่ใก้บ้าน เป๋นเปื้อนบ้านนี้น่ากั๋วอันตราย บางข้องก็บอกว่า โอ้ ถ้ามีปี้มีน้องบ่ฮักกั๋น เป๋นศัตรูกั๋นนี้นะ เป๋นศัตรูกั๋นนี้นะ น่าสะพรึงกั๋ว น่ากั๋ว ว่าอั้น บางพ่องก็บอกว่า โอ้ ถ้ามีศัตรูเป๋นคนร่ำคนรวยนี้น่ากั๋ว เพราะว่าเขามีอำนาจ มีวาสนาต่างๆ บ่อยากจะเป๋นศัตรูกับหมู่นี้ มันน่ากั๋ว เป๋นศัตรูกับนักเลงกา กับอะหยังต่างๆ เหล่านี้เนาะ บางคนก็ว่าอย่างนั้น ในตี้นี้ศรัทธาญาติโยม ศัตรูตี้น่าสะพรึงกั๋ว ตี้แท้จริงในชีวิตของคนเฮา บ่ใจ้คนอื่น บ่ใจ้สิ่งอื่นตี้ไหนทั้งสิ้นนะ คนคนนี้นะ อยู่ตี้เฮาหันทุกวันทุกวัน เฮาปะทุกวัน เฮาฮู้จักดีตี้สุด นั่นก็คือตั๋วเฮาเองนะ คือศัตรูตี้น่าสะพรึงกั๋วตี้สุด ศรัทธา ถ้าเมื่อใดนะ ศัตรูก็คือตั๋วเฮาเองนี้นะ ปล่อยจิตปล่อยใจ๋ไปลุ่มไปหลง โลภะโทสะโมหะเข้าครอบงำ ทำทุกสิ่งทุกอย่างไปต๋ามอำนาจของกิเลสตัณหาต่างๆ ตั๋วของเฮานี้ก็จะลำบาก ศรัทธา เนี่ย เปิ้นบอกว่าตั๋วเฮาเองตี้ถูกกิเลสตัณหาครอบงำ หรือว่าชักนำไปทำสิ่งตี้บ่ดีนั้น คือศัตรูตี้น่าสะพรึงกั๋วตี้สุดนะ อี่ป้ออี่แม่ลองกึ๊ดผ่อว่า เออ มันแม่นก่อ เนาะ มันแม่นกาบ่แม่น ถ้าเป๋นตนเอง ตั๋วเองตี้ทำคุณงามความดี สร้างบุญสร้างกุศล สร้างแต่คุณงามความดี บ่ได้สร้างความเดือดร้อนหื้อตั๋วตนของเฮา บ่สร้างความเดือดร้อนหื้อตั๋วเฮา อันนี้ก็ถือว่าเป๋นมิตร บ่ใจ้ศัตรู ศรัทธา ตั๋วเองตี้เป๋นศัตรูก็คือตั๋วเองตี้ทำบาปทำอกุศลตังหลายตังมวลนั่นเอง ถ้าเฮาบ่อยากมีศัตรูตี้น่าสะพรึงกลัวนี้ ก็ต้องเอาตั๋วของเฮาเนี้ยสร้างบุญสร้างกุศล หื้อตานฮักษาศีล เจริญจิตตภาวนาอยู่เป๋นนิจอยู่เป๋นประจ๋ำ มีจิตใจ๋ตี้เมตตาอารีต่อผู้อื่นอยู่เป๋นประจ๋ำ แบ่งปั๋นหื้อกับคนตี้ยากไร้ ทำบุญกับสมณะชีพราหมณ์ผู้มีศีล สิ่งเหล่านี้คือกัลยาณมิตรของเฮา ศรัทธา ตั๋วของเฮานี้จะเอาเป๋นกัลยาณมิตร หรือว่าจะเอาเป๋นศัตรู ถ้าเอาเป๋นศัตรู ก็จะเป๋นศัตรูตี้น่ากลัวตี้สุด ถ้าเป๋นกัลยาณมิตรนะ ก็เป๋นกัลยาณมิตรตี้ดีตี้สุดนะ ศรัทธา เปิ้นถึงบอกว่า อัตตาหิอัตตโนนาโถ ตนแลเป๋นตี้พึ่งของตนนะ ตั๋วของเฮานี้แหละ เป๋นได้หลายอย่าง เป๋นศัตรูก็ได้นะ เป๋นมิตรก็ได้ แล้วเฮาจะเลือกเอาอย่างใด จะเอาตั๋วเฮานี้มาเป๋นมิตร ก็ต้องทำคุณงามความดี สร้างก๋องบุญก๋องกุศล อกุศลกรรมตางก๋ายวาจ๋าตางใจ๋ ถ้าจะหื้อเป๋นศัตรู ก็หื้อห่างไก๋จากสิ่งหมวกนี้ บำเพ็งเอาแต่คุณสิ่งตี้บ่ดีบ่งามเนาะ เป๋นผู้ตี้ละเมิดในก๋องตานก๋องศีลก๋องภาวนาเหล่านี้ ก็เป๋นตนเองตี้น่าสะพรึงกลัวเป๋นอย่างยิ่ง ข้อตี้สอง ทรัพย์สมบัติตี้มีค่าตี้สุดในชีวิตของเฮาคืออะหยัง หลายๆ คนก็ตอบว่า โอ้ อันสร้อยแหวนเงินคำก่าอาจ๋ารย์นะ สตางค์ตี้ธนาคารก่า บางคนก็ว่าบ้านช่องห้องหอ เรือกสวนไร่นา แล้วแต่จะว่าอันใดมีค่า แล้วแต่บุคคล บางพ่องก็บอกว่าของมีค่าภายนอกบ่สำคัญอาจ๋ารย์ ทรัพย์ตี้มีค่าตี้สุดก็คือลูกคือเต้าของเฮาก่า นะ นี่ลูกเต้าทายาทเนี่ย มีความสำคัญมีค่ามากตี้สุดนะ แล้วแต่ใผจะกำหนดคุณค่า สมบัติตี้มีค่าของใผของมัน ศรัทธา เนาะ บ่เหมือนกั๋น คนยากคนจ๋นกับคนร่ำคนรวยก็มีสมบัติตี้มีค่าตี้แตกต่างกั๋น แต่สมบัติตี้มีค่าตี้สุดนะ ในชีวิตของเฮาแท้ๆ แน่นอน หรือว่ายิ่งใหญ่ตี้สุดเนี่ย เป๋นของมีค่ายิ่งใหญ่ตี้สุดเนี่ย อันนั้นก็คือสุขภาพพลานามัยตี้สมบูรณ์แข็งแรง ศรัทธาต้องบอกว่าพลานามัยตี้สมบูรณ์แข็งแรง สุขภาพตี้สมบูรณ์ อันนี้คือทรัพย์ตี้มีค่ามากตี้สุด ศรัทธาญาติโยมตังหลาย บางคนมีเงินเป๋นหมื่นล้านแสนล้าน เวลาเจ็บเป๋นเย็นอุ่น มีโรคร้ายเกิดขึ้นในตั๋วเขา เงินตังหลายตี้มีอยู่นั้นบ่สามารถจะเอาไปซื้อสุขภาพตี้ดีกลับคืนมาได้ ศรัทธาญาติโยมตังหลาย มีหลายคนตี้เฮาได้ฮู้จักกั๋น เป๋นนักก๋านเงิน เป๋นนักลงทุนระดับโลกหลายท่านหลายคน เป๋นคนร่ำคนรวยชนิดตี้ว่าเงินทองตี้มีอยู่ใจ๊ไปสัก 10 จาติก็บ่หมด แต่ปรากฏว่ามีโรคภัยไข้เจ็บเกิดขึ้น เขาเอาเงินตังหลายเหล่านั้น ไปแสวงหาหมอ ไปแสวงหายามาฮักษา ก็บ่มีหมอ บ่มียาตี้สามารถจะฮักษาได้ สุดท้ายก็ต้องต๋ายไป นี่ศรัทธา แสดงหื้อเฮาหันว่าทรัพย์สินตี้มีค่าตี้สุดจริงๆ แล้ว มันบ่ใจ้สิ่งภายนอกตังหลายเหล่านั้นตี้กล่าวถึง ความจริงก็คือสุขภาพพลานามัยตี้สมบูรณ์แข็งแรงของเฮานั่นเอง ดังพุทธพจน์พระพุทธองค์ได้ทรงตรัสไว้ว่า อโรคยาปรมาลาภา ความบ่มีโรคเป๋นลาภอันประเสริฐ เป๋นสิ่งตี้ดีตี้สุดนะ ลาภอันประเสริฐก็คือลาภอะหยัง ลาบจิ๊น ลาบป๋า ลาบนก ลาบหนู บ่ได้หมายเถิงลาบนั้น หมายเถิงลาภสักการะนะ ศรัทธาญาติโยม ลาภสักการะตี้สูงสุดนี่เป๋นสิ่งตี้ประเสริฐนี่ตี้สุดสำหรับมนุษย์ สำหรับคนเฮานี่ คือความบ่มีโรคนะ ความบ่มีโรคก็คือความเป๋นคนตี้สมบูรณ์ตางด้านร่างกาย คนเฮาส่วนใหญ่จะบ่ตระหนักนะ เวลามีสุขภาพตี้ดีนี่บ่ค่อยใส่ใจ๋ บ่ค่อยสนใจ๋ ดูแลสุขภาพของตั๋วเอง ใจ๊สุขภาพ ใจ๊ร่างกายของตั๋วเองไปสร้างทรัพย์ภายนอก บางคนบ่หลับบ่นอนนะ ศรัทธา นักธุรกิจต่างๆ นี่บ่ได้หลับดีนอนดี บ่ได้กิ๋นดี ลงทุนอะหยังต่างๆ บางทีจะกิ๋นดี ก็กิ๋นแบบอาหารตี้มันบ่มีประโยชน์เนี่ย กิ๋นความเครียดเป๋นส่วนใหญ่ แล้วก็ยังมากิ๋นของตี้มันเป๋นของแสลงของร่างกาย กิ๋นเหล้ากิ๋นยา สังคมสวนเสเฮฮา มีสตางค์แล้ว ก็เอาไปใจ๊ในตางอบายมุขต่างๆ ตางของก๋าน เรียกว่าก๋านรื่นเริงบันเทิงใจ๋ไปอย่างตังปุ้นนะ ศรัทธาญาติโยม สิ่งเหล่านั้นตังหลายนั้น ก็เป๋นบ่อเกิดอย่างนึ่งของความตี้ทำหื้อสุขภาพเสีย หมู่ตี้กิ๋นเหล้ากิ๋นยา บางเตื้อบางทีร้านเหล้าร้านยา สูบบุหรี่กิ๋น สูบบุหรี่กิ๋นเหล้ากิ๋นยากิ๋นอะหยังต่างๆ กั๋นมากมาย ศรัทธา อาหารอากาศในตี้นั้นก็บ่ค่อยดี จึงเป๋นเหตุหื้อทำลายสุขภาพของตั๋วเก่าในตี้สุด บางคนสุขภาพดี บ่ได้ใส่ใจ๋ บ่ได้สนใจ๋หยังเปิ้น บ่ได้ออกก๋ำลังกาย บ่ได้ดูแลตั๋วเอง เอาไปเอามาเป๋นโรคนั้นโรคนี้ โอ้ ไปโรงพยาบาลกำนี้ฮู้สึกตั๋วแล้ว ขนาดไปรอหมอตี้โรงพยาบาลจ๋มแล้วจ๋มแหม โอ้ ไปมาตั้งแต่ตี๋ 4 ตี๋ 5 บ่าย 2 บ่าย 3 ยังบ่ได้ตรวจซ้ำเดียว หันก่อเนาะ ต๋อนสุขภาพดีบ่ดูแลเปิ้น ใจ๊เปิ้นค่ำงำเปิ้นติ๊กๆ เนี่ย พอสุขภาพบ่ดีก็มาฮู้ก็สายเกินไปแล้ว ไปหาหมอก็ลำบาก ไปหาหมอ โอ้ หมอ หาหมอคนนั้น หาหมอคนนี้ หาหมอคนใดก็บ่หายสักเตื้อ เอาไปเอามาเป๋นโรคเรื้อรังอยู่กับตั๋วไปติ๊กๆ นี่สุขภาพก็บ่สมบูรณ์ บ่สมบูรณ์ บ่แข็งแรงไป บ่ปอก็อ่อนแอลง อ่อนแอลง นะ สุดท้ายเฮาก็จะได้หันว่า โอ้ นี่ เฮาผิดไปแล้วเนาะ บ่ฮักษาสุขภาพหื้อดี ไหนว่าสุขภาพเป๋นสิ่งตี้มีค่าตี้สุดในชีวิต ทำไมเฮาบ่ดูแลเปิ้นหื้อดี เนี่ย ก็เพราะเฮาบ่พินิจพิจารณา บ่ใจ๊ปัญญาในก๋านตรวจสอบสอบทานว่าอะหยังคือสำคัญตี้สุดในชีวิต ไปหื้อค่าหื้อความสำคัญกับทรัพย์สิน สิ่งตี้อยู่ภายนอก สุดท้ายก็ต้องมาเสียใจ๋ในภายหลัง ก็เยียะหยังบ่ได้ วันนี้ถ้าสุขภาพยังสมบูรณ์แข็งแรง ศรัทธาอี่ป้ออี่แม่ตังหลาย ดูแลเปิ้นหื้อดี ประคบประหงมหื้อดีเนาะ อย่าไปหื้อเจ็บเป๋นเย็นอุ่น ต้องเข้าโรงพยาบาล เข้าโรงซ่อมโรงหมอหยัง ถ้าเข้าไปก็ต้องทำใจ๋แล้วเนาะ ดูแลหื้อดีตี้สุดนะ จะฟื้นกลับมาอย่างเก่าได้หรือบ่ได้ ก็อยู่ตี้ตั๋วเฮา จะไปเปิ้งกับหมออย่างเดียว เฮาต้องบริหารก๋ายบริหารใจ๋หื้อดี ร่างกายจึงจะมีสุขภาพสมบูรณ์ในตี้สุดเนาะ แล้วก็อย่างตี้สาม สิ่งตี้เป๋นอกุศลตี้สุดในชีวิต คืออะหยัง ศรัทธา อกุศลก็คือสิ่งตี้บ่ดีนั่นแหละ คืออะหยัง นะ หลายๆ คนก็สิ่งนู้นสิ่งนั้นสิ่งนี้นะ เป๋นอกุศลสำหรับเฮา ต้านอาจ๋ารย์พุทธทาสได้บอกว่า ก๋านหลอกตั๋วเองของเฮานั่นแหละ คืออกุศลตี้สุดในชีวิต นี่ ศรัทธา ก๋านหลอกตั๋วเองมีตวยกานะ มีก็ลองกึ๊ดผ่อเต๊อะ ศรัทธาญาติโยม บางเตื้อเรื่องตั๋วเองทำผิดนะ ก็บอกว่า เออ นะ มีเหตุผลอย่างนู้นอย่างนี้ หลอกตั๋วเอง หื้อเจื้อว่าตั๋วเก่าทำถูก ก็มี ศรัทธา เข้าข้างตั๋วเก่า เข้าข้างตั๋วเอง หลายสิ่งหลายอย่างหลายประก๋านตี้เฮาได้ผิดพลาดพลาดพลั้งไป บางคนก็ว่าเพราะสิ่งนู้นสิ่งนั้นสิ่งนี้ทำหื้อเฮาต้องทำอย่างนี้ เฮาทำดีแล้ว เฮาทำถูกต้องแล้ว เนี่ย ถูกต้องแล้วทำไมคนอื่นถึงได้เดือดร้อน ถูกต้องแล้วทำไมเฮาถึงเป๋นทุกข์ นะ เพราะว่าตั๋วเฮาเองเนี่ยตี้มันหลอกตั๋วเอง ศรัทธา หลอกตั๋วเองในสิ่งต่างๆ หลอกตั๋วเอง ถ้าคนไหนหลอกตั๋วเองได้ ก๋านตี้จะบ่หลอกคนอื่นนั้นเป๋นไปได้ยากนะ ก๋านโกหก ก๋านหลอกตั๋วเอง ก๋านกล่าวเท็จก็ดี ก๋านบ่ฮักษาศีลหื้อบริสุทธิ์นะ ผิดศีลอยู่ประจ๋ำพร่ำเพรื่อ อันนี้ก็คือคนตี้หลอกตั๋วเอง อ้าว ศรัทธาญาติโยม สิ่งต่อไป สิ่งตี้แสนสาหัสตี้สุดในชีวิตนะ ถ้าเกิดขึ้นแล้วสาหัสสากรรจ์ตี้สุดละชีวิตของเฮา นั่นก็คือความอิจฉาริษยา ศรัทธา ความอิจฉาริษยานั้นเป๋นบ่อเกิดแห่งทุกข์แห่งโต้ษแห่งภัยของคน ตังด้านร่างกาย ตึงด้านจิตใจ๋ ร่างกายของเฮา คนตี้อิจฉาริษยาเปิ้นนั้น ศรัทธา มักกระทำสิ่งตี้บ่ดีหลายอย่าง อิจฉาก็นินทาเปิ้นพ่อง เล่าหน้าจ๋าขวัญเปิ้นนะ อิจฉาเปิ้น ถ้าเปิ้นได้ดีก็เล่าหน้าจ๋าขวัญ กล่าวหาเปิ้นว่า โอ้ ตี้มันรวย มันรวยนั้น บ่ใจ้หาทำงานน่ะ มันขายนั่นนะกะ เอี้ย เออ น่ะ ดีบ่ดีก็หาเรื่องเอาคุกเข้ามาอยู่ฮิมบ้าน เออ ต้องบ่อิจฉาริษยาเนาะ ต้องถึงมี เฮาก็พยายามขจัดขัดเกลามันออกไปหื้อได้นักตี้สุด ถ้าตราบใดเฮายังมีชีวิตอยู่นะ ต้องก๋านหื้อชีวิตมีความสุข บ่หื้อนักหนาสาหัสสากรรจ์ ก็อย่ามีความอิจฉาริษยาอยู่ในจิตในใจ๋ ข้อตี้ห้า ต้านอาจ๋ารย์บอกว่าความผิดพลาดมหันต์ตี้สุดในชีวิตของเฮาก็คือก๋านยอมแพ้แก่ตั๋วเอง ยอมแพ้แก่ตั๋วเอง บางทีตั้งใจ๋จะทำนั้นทำนี้ โอ้ ขี้คร้านนะ อ้างนู่นอ้างนี้ บ่ทำสักกำ ยอมแพ้นะ คนตี้ยอมแพ้ง่าย บ่มีความขยันหมั่นเพียรนั้น เปิ้นบอกว่าเป๋นความผิดพลาดของชีวิตนะ บางทีจะทำก๋านงานจะสำเร็จอยู่แล้ว ท้อแท้ไปเหีย ยอมแพ้ไปเหียนะ ยอมแพ้กับสู้จ๋นต๋ายในสนามรบจะแตกต่างกั๋น ศรัทธา คนตี้สู้จ๋นเอาชนะเปิ้นได้นี้ นั้นคือคนเอาชนะอุปสรรคปัญหาได้นั้น คือคนตี้มีความกล้าหาญ คนตี้มีจิตใจ๋เป๋นนักสู้ แต่คนตี้สู้หยังบ่แต๊นะ บ่มีความอุตสาหะวิริยะ ยอมแพ้แก่ตั๋วเอง ป่อยหื้อตั๋วเองเป๋นคนขี้เกียจ เป๋นคนขี้คร้าน เป๋นคนอ่อนแอ อันนี้เรียกว่ายอมแพ้แก่ตั๋วเอง ซึ่งถือว่าเป๋นความผิดพลาดอย่างมหันต์ของในตี้สุดในชีวิตของเฮา ข้อตี้หก สิ่งตี้น่าสรรเสริญตี้สุดในชีวิตก็คือความอุตสาหะวิริยะ ถ้าใผก็ต๋ามมีความอุตสาหะวิริยะในก๋านทำก๋านทำงาน เป๋นป้อบ้านแม่บ้านก็ทำโดยความอุตสาหะวิริยะ ก๋านงานต่างๆ ทำด้วยความตั้งอกตั้งใจ๋ อันนี้คือคนตี้น่าสรรเสริญ คือสิ่งตี้น่าสรรเสริญตี้สุดในชีวิต ความล้มละลาย ข้อตี้เจ็ด ตี้สุดในชีวิตก็คือความสิ้นหวังนะ คนตี้ล้มละลายต่างๆ นี่ล้ม เป๋นหนี้เป๋นร้อยล้านพันล้าน เป๋นคนล้มละลาย ยังบ่น่ากลัวเต้าคนตี้สิ้นหวัง บ่มีความหวังในชีวิต บ่มีความอดทนหยังสักอย่าง บ่มีความหวังนะ บ่เยียะหยังหื้อเป๋นความหวังในชีวิต บ่สร้างบุญสร้างกุศล บ่สร้างปัจจัยทำหื้อตั๋วเองมีความสุข อย่างนี้เรียกว่าคนสิ้นหวัง คนสิ้นหวังคือบุคคลตี้มีความ คือเปรียบไปแล้วก็ความล้มละลายตี้สุดในชีวิตก็คือความสิ้นหวังนี่แหละ ข้อแปด หนี้สินตี้ยิ่งใหญ่ตี้สุดในชีวิตของเฮานะ หนี้สินตี้ยิ่งใหญ่ บ่ใจ้หนี้สินตี้ติดธนาคาร ตี้ติดนายทุนต่างๆ ศรัทธา หนี้สินตี้ยิ่งใหญ่ตี้สุดในชีวิตก็คือหนี้บุญคุณ ใผมีบุญคุณต่อเฮาต้องบ่ลืมบุญคุณ เพราะหนี้นี้ถ้าเฮาละเลย ศรัทธา อาจจะเป๋นหนี้ตี้สร้างกรรมตี้บ่ดีหื้อกับเฮานะ คนตี้เนรคุณคนนี้เป๋นบาปเป๋นกรรม คนตี้มีกตัญญูฮู้คุณนี้ เป๋นคนตี้มีบุญมีกุศล เฮามีหนี้ตี้จะต้องใจ๊หนี้บุญคุณป้อแม่ตี้เลี้ยงดู ครูบาอาจ๋ารย์ตี้อบรมบ่มเพาะเฮามา ต้องดูแลเปิ้นกลับคืนต่อไป ข้อตี้เก้า ของขวัญตี้ยิ่งใหญ่ตี้สุดในชีวิตเฮาก็คือก๋านหื้ออภัย ก๋านหื้ออภัยนี้ หื้ออภัยตึงตั๋วเก่าตี้ผิดพลั้งพลาดในเหตุก๋ารณ์ต่างๆ ในชีวิตตี้ผ่านมา ตลอดเถิงคนอื่นตี้ล่วงเกิน ทำหื้อเฮาได้โขดได้เคียด ได้มีปัญหาหยังต่างๆ หื้ออภัยสิ่งต่างๆ ตี้มากระทบเฮา ด้วยความเมตตากรุณา อันนี้เปิ้นบอกว่าคือของขวัญตี้ยิ่งใหญ่ตี้สุดของชีวิตของเฮา ข้อตี้ 10 ข้อบกพร่องตี้ใหญ่หลวงตี้สุดในชีวิต ก็คือก๋านมองโลกในแง่ร้าย คือคนมองลบ หันอะหยังก็เป๋นลบไปหมดนะ ศรัทธา ฝนตกก็เดือด ฟ้าฮ้องก็ ฝนตกก็เดือด แดดออกก็เดือด หนาวนักก็เดือด ฮ้อนนักก็เดือด นี่ศรัทธา เปิ้นบอกว่าคนแบบนี้คือมองโลกในแง่ร้าย เฮาจะต้องหาความดีจากสิ่งต่างๆ ตี้เกิดขึ้น โอ้ ฝนตกก็ดีแล้ว ฝนตก โอ้ ดินชุ่มฉ่ำ ต้นไม้ได้งอกงาม สัตว์สิ่งหิ่งห้อย สัตว์น้อย สัตว์ใหญ่ได้เจริญเติบโต นี่ ถ้ามองในสิ่งตี้ดี โอ้ สิ่งดีๆ ต่างๆ หันอะหยังก็เป๋นดีไปหมดนี่ จะมีความสุขศรัทธา นี่ จะมีความสุข ถ้าเฮาบ่มองโลกในแง่ดี แสดงว่าตั๋วเฮานี้มีข้อบกพร่องตี้ใหญ่หลวงตี้ต้องแก้ไข เอาละ ศรัทธาญาติโยม อู้จ๋าไปมาเหลือเวลาเล็กน้อยตี้จะหื้อศรัทธาเฒ่าแก่อี่ป้ออี่แม่ ได้โทรเข้ามา ใผตี้ยังบ่หลับเตื้อ 0808844173 เน่อ 0808844173 อ้าว เอ้า ตุ๊ลุงยังไม่นอนเหรอ ยังไม่จำวัดเหรอ ไม่ได้ฟังอยู่ แรกว่า อเมริกาลงมาก็นึกว่าอาจารย์น็อตนั้นมาไง อ๋อ จ้ะ อาจารย์เขาให้มาแทนเนอะ จ้ะ อาจารย์วัด อาจารย์นี่วัดอะไรนะ บรรพตสถิตเหรอ ใช่ครับอาจารย์ครับ ลำปางเหรอ ใช่ครับตุ๊ลุง มีโอกาสมานะ มีโอกาสมาเที่ยวบ้างนะ ก็แล้วแต่ปัจจัยมันนี่อาจารย์ จ้ะ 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 อาจารย์ครับ ครับผม ถวายความเคารพครับ พุทธอุทยานเชียงใหม่ ตุ๊ลุงกิตนะ อ้าว ตังอื่นตังไก๋ ตังเมืองน่าน ตังสะเมิงเหรอ สะเมิงว่ายังได มาแล้วนี่ แต่สะเมิงนี่มันหลับง่าย ครับ บ่หลับเตื้อ ถ้าฟังเสียงหวานเนี่ย เออ เสียงหวาน เสียงขม ถ้าฟังเสียงขม อ๋อ แม่อุ๊ยเนี่ยมีทรัพย์ของหยังหื้อลูกหื้อหลาน มีแต่ความดีหื้อลูกหื้อหลาน โอ้ นั่นก่ะ เนี่ยยิ่งใหญ่ที่สุดแล้ว บ่จ่มบ่จ้ำ บ่จ่มบ่หยังหื้อลูกหื้อหลาน หลานดี มีหยังก็มาแบ่งมาปันหื้อกิ๋น จาวบ้านก็อันน่ะ โอ้ ดีแล้วเนี่ยเนาะ บ่ได้ฟังจักหลายคืนแล้วเนอะ ตั้งแต่วันตี้ 25 26 ไปนี่นะ เดี๋ยวดีแล้วกะ นี่ยัง ไปหลาน จะไปตี้หลานบวชน่ะ อ๋อ หลานจะบวชวันตี้ 27 อะ เออ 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 มันเป๋นหยังเจ้า สาธุเน่อ เจ้า เอาบุญฮักษาอี่แม่ เออ เจ้า เจริญปอน 06191 06 เจ้า เจ้า เออ ยังบ่หลับเตื้อกะ เจ้า อยู่แม่ริมเจ้า โอ้ แม่ริม แม่ริมนี่ฝนตกวันก่อนนี่น้ำท่วมไหนก็ โอ้ หลายตี้เจ้า อันเมื่อคืนนี่เจ้านอน เจ้าสวดบารมีเก้าชั้นกับบารมี 30 ทัศ โอ้ กับอันหยังก็แผ่เมตต๋า 10 ทิศเจ้า ดีก่ะ ดีก่ะ สุดยอดเลย บ่เป๋นหยังเนาะ โอ้ ดีก่ะ บ่เป๋นหยัง ได้บุญอย่างเดียวก่ะ เป๋นบุญเป๋นกุศลเน่อ เจ้า เออ สาธุ สาธุ เออ สวดมนต์นี่เป๋นบุญเป๋นกุศลอย่างเดียว แม่บัวจันทร์ สวัสดีเจ้า เจ้า อี่แม่สำบายดีกา สำบายเจ้า ฟังอาจ๋ารย์สมศักดิ์ เสน่ห์กาลงก้น เต็มใจ๋ดีเนาะ โอ้ เต็มใจ๋ เต็มใจ๋ ม่วน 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 กัดอกบดอะ โธ่ เปิ้นเก่งแม่ เต็มอกเต็มใจ๋เจ้า เต็มอกเต็มใจ๋เน่อ สาธุ เจ้า ขอบคุณ เจ้า อนุโม ขอบคุณเจ้า อนุโมทนาบุญจ้ะ เจ้า อ้าว แม่ยายพร ตะกี้ก็โทรไปหาต้านชะนีน่ะ อ่ะ จ้า ง่อมอะ ง่อมอะ เออ สาวขี้ง่อม ฮะ ขี้ง่อม ขี้ง่อม ราชการ เจ้า ปิ๊กบ้านเดี๋ยวนี้ อยู่ปากจานนี่โย ยังบ่ได้ปิ๊กบ้านเตื้อ เอาวิทยุไปตวยกา เอามาตวยเนี่ยกะ โอ้ สาธุเน่อ ถ้าบ่เอามาบ่ได้ฟังวะ เออ เออ สาธุ เอ้า แม่สายทอง แม่สายพิณ แม่สายพิณจะจ้อยก้าวันนี้ ซอก่อ เจ้า กราบไหว้สาเจ้า ต้านพระมาหา เอ้า ก็เถิงเวลา ก็รอฟังนะเจ้า เออ บางครั้งก็หลับไปเหีย บางครั้งก็บ่หลับเจ้า ขอบคุณเน่อ ตี้หื้อธรรมะ เจ้า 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 อย่าง อีแม่ กำลังฟังก็ชัด เออ ดีก่ะ ขอบคุณ เจ้า อีแม่ มันขึ้น หลายๆ 106.0 เน่อ 106.0 โอ้ 106.0 เฮ้อ ของไหนแม่ ดอยหมอกแก่ไหน อันนี้แจ้ซ้อนนี่เจ้า อ๋อ 106.0 แจ้ซ้อนเนาะ ของ โอ้ ดารุณีเจ้า โอ้ น่ะ คุณดารุณี โอ้ หลายสถานีเปิ้นฮับหื้อ สาธุ เจ้า แม่เน่อ บุญฮักษาเจ้า สาธุเจ้า กราบไหว้สาเจ้า เออ อันนี้คนบ้านเดียวกั๋น บ้านตงซ่าน อยู่ฮิมบ้านอาตมา เจริญปอน แม่กาญจนา เจ้า กราบไหว้สาเจ้า ตวยมาฟังแถวเจียงใหม่ เจ้า เจ้า แม่ได้โอนตังค์ไปแล้ว 100 เน่อ หันแล้ว บุญมาลุก ๆ แล้วก็เนี่ย แม่จะเอาร่วมทำบุญนะ อย่างก็ กัณฑ์ธรรม 50 เน่อ เจ้า แล้วก็แถม 50 นั้นเอานี่ร่วมบุญนะ อย่างก็โรงทานเน่อ โอ้ โรงทานก๋วยเตี๋ยวเนาะ เจ้า สาธุ 50 สาธุ เน่อ เจ้า ได้เลย เจ้า เอาบุญฮักษาโยมแม่นะ เจ้า สาธุเจ้า อายุ สาธุ วัณโณ สุขัง พลัง เอ้า เจริญปอน แม่ก้อม ใจคำ โอ้ นมัสการต้านเจ้า โอ้ ตั้งใจ๋ดีนักว่าจะไปฟังธรรมอันมหาจารย์ วันตี้ 28 กิ๋นสลากบ้านนี้นะต้าน น่ะ น่ะ มันจั่ง ตรงกั๋นเจ้า มันจั่งตรงกั๋นอย่างเอี้ย เจ้า 300 กิ๋นสลากวัดนี้ เจ้า แล้วก็ 28 เนาะ กิ๋นสลากวัดนี้ 28 วัดบ้านแม่นี่นะ แล้วก็ 29 วัดพระอันเจ้าคณะอำเภอ โอ้ เออ เออ นั่นเนาะ โอ้ เออ ตั้งใจ๋ไว้กับพระครูอันโกศลว่าจะไปบ่หันวัดบรรทุสถิตกำเตี้ยอี้แน่ สาธุเจ้า อ้าว ไว้โอกาสหน้าเน่อ สาธุเจ้า สาธุ สาธุ เจ้า แม่อินทนิน ศรีติ แม่อินทนินเจ้า ฮับแล้วเจ้า เจ้า เออ อยากจะถามต้านอาจ๋ารย์หน่อยอะเจ้า ถามหน้อยเดียวบ่ตอบ นี่วันนั้นอันตี้งานสลากพัดตี้บ้านนี่นะ ฮะ ก็ด่าครัวก็ เอาต้นเปิ้นเนาะ เอาต้นโจกตวย แล้วก็เฮาด่าครัวคนเดียวเฮานะ แล้วก็อันหยังตี้ก็ ส่วนนักก็ ก็ไปซื้อเปิ้นมาไว้ มาไว้อะกะ เจ้า อ้าว แล้วก็ต๋อนตี้ไปใส่นะ เฮามันไปบ่ได้ มันติ้วครัวก็คือแขนข้างขวามันก็หักอยู่เนาะ ก็ เจ้า ใส่อัน เจ้า ห้อยต้นรถต้นรถหลังก็บ่ดีอะ เจ้า ก็อันหลานมันก็ว่า อันน้าหื้อน้าตานี่ไปใส่แตนนะ เปาะเข้าบาตร แล้วก็อันหมู่นี้เฮาเอาไปจุพระเจ้าพระธรรมอาจ๋ารย์อย่างนี้ เจ้า เขาก็หื้อเขาเอาไปใส่หื้อเหีย แล้วเขาเอาต้นไปตั้งตี้เบอร์ ตี้เบอร์ เขาก็เอาเฮา เขาก็เอาเฮาไปนั่ง เปื้อเอาไปนั่งโต๊ะตี้เฝ้าต้นเหีย เนี่ย แล้วมันจะได้บุญตะเปิ้นบ่นี่ ได้หมด ได้หมด เจตนาแรกนั่น ตี้ทำนั่นได้แล้ว ตั้งแต่กึ๊ดจะตานหาใผก็ได้แล้ว ไปนั่งรออย่างอั้นก็ได้น่ะ ได้หมดอี่แม่เน่อ ได้บุญ ตานหันข้าวนี่ เจ้า ตานหันข้าวนี่ตานเมื่อเดือนที่ 2 เออ เออ ใช่ นั่นน่ะ ตานสลากนั่นน่ะ ตานสลาก เอ้า ปันคนอื่นก่อน เจ้า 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 เอ้า คำถามค่อนข้างยาวไปหน่อย เอ้า เจริญปอน แม่ฉลาดแจ้ซ้อน ไหว้สาต้านมหาเจ้า วันตี้ 28 เนี่ย ได้ไปหมดตุ้ง ปบกั๋น แม่หมอ แม่หมอบ่ตุ้งอยู่ ตะกี้ไปหาก็มี มา หั้นน่ะเมาะ มาบ่ได้ แม่ฉลาด แม่คำนวณ มาบ่ได้ เจ้า เป๋นหยัง ฮะ มาบ่ได้ บังคับหื้อมา ฮะ บังคับหื้อมาเดี๋ยวเนี้ย เน่อ เป๋นแหน่หยัง บอก เป๋นแหน่หยัง บอกเอาหนอมว่า อาจ๋ารย์สมชาติบังคับหื้ออี่แม่ไป เดี๋ยวนี้จ๋ำเป๋นไปอีเน่อ เจ้า สาธุ เจ้า เออ บังคับมาเลย แม่เพ็ญนะ ลำพูน นี่จะมา 27 แล้วนี่ อาจ๋ารย์เจ้า ไปเจ้า มา แต่แค่ไปช่วงเจ๊าอาจ๋ารย์ เออ น่าจะได้มาจ้วยเตรียมงานด้วยเนาะ เจ้า น้อยบ่หวาน เปิ้นธรรมดาครัวอยู่ ใจ้สิ มาต๋อนเจ๊าเอา ให้มาต๋อนบ่าย เออ นั่นน่ะ มาต๋อนบ่ายมันได้ยาก ก๋านมาฮับมันได้อะ ว่าไป ก๋านมันนักอย่าง เออ เจ้า สาธุนะแม่นะ เจ้า เจ้า สาธุ ปบ กั๋น เจ้า ปะกั๋นเจ้า เอ้า แม่บัวผิน เอ้า แม่บัวผิน เรือนแก้ว สายสุดท้ายวันนี้ ไหว้สาเจ้า หลานน้อยหลับแล้ว หลับแล้วเจ้า เออ พวกโตเนี่ยหาอันต้านมหาเสน่ห์แล้ว โอ้ คนผู้เดียว เออ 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 อินดูต๋าเนาะ เจ้า เออ อ้าว สาธุ ขอบคุณนะ ตี้คำพนความสอนเจ้า จ้า ฟังดูเจ้า เจ้า เอแม่ จ้า สาธุเน่อ บุญฮักษา เจ้า ขอตั๊กน้อยกั๋นนะเนาะ เจ้า อ้าว ได้ตั๊กน้อยก็ดีแล้ว เอ้า แม่สายทอง มานี่แล้ว ฮับเลย ติดหลุด ติดหลุดแต๊ สายนักเนาะ สายนักโยมแม่เจ้า กราบไหว้สาพระมหาเจ้า เจ้าแม่ ติดอยู่เน่อ ยังบ่ได้โอนไปเต๊อะ อันนี้โรงทานมัน ก๋วยเตี๋ยวกา ก๋วยเตี๋ยวเหมือนเดิมแม่ เพราะทำ โอ้ จะได้หอม จะได้โอนไปเจ้า เจ้า อีแม่ โรงทานตวยเจ้า จ้า จ้า ขอบคุณอีแม่ อยู่ดีมีสุขนะ ชัดเจนเนี่ย จะได้ฟังอันไหนก็ อันเนี่ย ลำพูนเรดิโอเจ้า โอ้ ดีก่ะ ดีก่ะ 99.50 เออ ชัดเจนนี่เถาะ สาธุเจ้าแม่ เจ้า อ้าว บุญฮักษา สาธุ โยมแม่ เจ้า กราบไหว้สาเจ้า เออ อ้าว เออ อันนี้อย่างไรนี่ ฮะ เอ้า อาจ๋ารย์ เออ อำเภอแม่ลาว เจียงรายปู้นดู เอ้า แม่สุพรรณเน่อ เอ้า ศรัทธาญาติโยม ลารายก๋านไปโดยเวลาเพียงเท่านี้เน่อ ขอความสุขสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอ้า